যেতা নিবা 150 টেকা, বাটন টাটন ভরিয়া একবারে বস্তা উড়িয়া লইয়া যাইবা। আইমু, আইমু। তো মানে ভিউয়ার বুঝতা পাররা, 150 টেকা করি যেতা ইচ্ছা আপনারা লইতে পারবা। তো ই সুযোগ মিস করা যাইতো না, 150 টেকা করি আইতা আর বস্তাত ভরি লইতা। হ্যাঁ নি? বস্তাত নি? অয়, অয়। 150-র ব্যাগ 150 নি? জি। আচ্ছা, ঠিক আছে, সময় হইলে যাইতা, ইয়া, আইগো কই উঠছে? জি ভাই, কিতা কইতাম ভাই, মেলাতে তো মাথা নষ্ট, মানুষ দেখিয়া। মানুষ দেখিয়া? জি ভাই, মাথা নষ্ট। জি ভাই, মাথা নষ্ট। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সব ভালা, আমিও ভালা আছি। সো প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা এই মুহূর্তে আমরা আছি বাণিজ্য মেলাত। আর বাণিজ্য মেলাত আমরা আপনারার কাছে সুন্দর একটা ব্লগ দিমু, সম্পূর্ণ বাণিজ্য মেলা আপনারারে ঘুরে দেখানির চেষ্টা করমু। সো লগে থাকবা, সারা ভিডিও দেখবা। আর অবশ্যই viewers, video like দিবা, কমেন্টস করে আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর অবশ্যই অবশ্যই আমার চ্যানেল আমরা সাবস্ক্রাইব করে আপনারা bell icon press করতে ভুলবা না। সো এখন আউটকাট। So guys, আইছি আমরা মেলাত। ওই আসে। ও, তাহলে একটা থাকা লাগবে, লেগেল তাহলে। তাই না বাদ। Daily draw, daily বিয়া। 500। যাবতীয় সাংসারিক আইটেম মাত্র 150 টাকা। আপনারা পাবেন যাইবো। মেলাতে এত ভালা লাগে, তোমার কিলা লাগে? ফাটাফাটি দাদা। দাদা কিতা? কাকা। বাউটি সেট, চামিচ set, coffee mug, melamine set, plate set, গামলা সেট, রুটি বানানো ফিরা বেলুন সেট, নেইল কাটার সেট, মোবাইলের headphone, wall mat, হাত ঘড়ি, দেওয়াল ঘড়ি, অ্যালার্ম ঘড়ি, ক্যালকুলেটর, ড্রেসিং তোয়ালে, room spray, body spray সহ আমাদের কাছে পাচ্ছেন নানা ধরনের পণ্য সামগ্রী। এটাই নেবেন একদম মাত্র 150 টাকা। হ্যাঁ, তাও 150। যেতা নিবা। তো ভিউয়ার, দেখতা পাররা, ই দোকানো কোথাও 150 নেই। ও দেখা ওটা। ই দোকানো যদি আপনারা জুড়াইন ভিউয়ার, ইনো সবটা 150 টাকা করে। মানে 99 আর 150। যেতা ইচ্ছা 150 টাকা করে। তো আইবা, সকালে আইবা, ই অফার মিস করা যাইতো নায়। আইয়া বস্তা ধরে নিতে সিধা মাল। 150 করে। 150 করে। সব 150 না নি? যেতা নিবা 150 টেকা, বাটন টাটন ভরিয়া একবারে বস্তা উড়িয়া লইয়া যাইবা। আইমু, আইমু। তো মানে ভিউয়ার বুঝতা পাররা, 150 টেকা করি যেতা ইচ্ছা আপনারা লইতে পারবা। তো ই সুযোগ মিস করা যাইতো না, 150 টেকা করি আইতা আর বস্তা ধরে লইতা। হ্যাঁ নি? বস্তা নি? অয়, অয়, বস্তা লইয়া আইতা। বড় বস্তা লইয়া আইবা, 150 টেকা করি ভরিয়া লইয়া যাইবা। অয়, 150 টেকা করি, ওই বুরকা ওটাও 150 টেকা করি। আইবা সব লইয়া যাইবা, কিতা 150 না আইবে। ওই দেখে পাচ্ছ, এটা ভালা ভালা কেপ। তো অতিরিক্ত লম্বা, এই। 150, 150। 150, 150। আর ওটা দেখো 150 নি ভাই। হ্যাঁ, 150 ব্যাগ 150, দেখে দেখে লাও, বাচ্চা লাও। 150-র ব্যাগ 150 নি? জি। ঠিক। জুতা। এগুলা কত করি ভাই জুতা, এগুলার প্রাইস? এগুলা 1200। সব 1200 করি নি? সব 1200। এটা 1500। হ্যাঁ। 300। সব ফিটিং পারফেক্ট আছে। 1200, 1500, 300, 1200। 700, 1200। মানুষ এবার আইছে, সুন্দর মতো। আর ই বায়দি তো ভিউয়ার্স, দেখতা পাররা শাড়ির দোকান, কাপড়র দোকান উকান আছে। তারপর আরো সুন্দর সুন্দর ব্যাগ অকল আছে, লেডিস লেডাস সবতা আছে। কানর ঝুমকা সবতা আছে। এরা কিতা টাইলস বেচছে না কিতা মেলার মাঝে? 100, 100, 100। কিতা ভাই, 100 কিতা? 100। ওটা নে। হিজাব লন। কালাগু না সাদাগু? চায়না হিজাব। দাম 100। কমের লন। 100 কইরা। সাদাগু না কালাগু ভাই, কোনগু? 100। গোলাপি। এই সুযোগ হারালে 100। কাঁদতে হয়। না, আমি কইছিলাম সাদাগু না কালাগু। এই যে, একদম। তো দেখতা পারছইন ভিউয়ার্স, সাদাগু না কালাগু কইছি, তারা বুঝের না। সাদাগু না কালাগু বুঝেও না। সাদাগু না কালাগু কইছি, তারা বুঝে না তো। সিলেটি মাত বুঝেন না। TikTok bag, Likee bag, কিতা ভাই দেখি চাইন, তোমার TikTok bag, Likee bag. ওটা নি? এই যে লাইকি ব্যাগ। ও, দেখতা পাররা viewers, Likee bag, এই লইয়া যাবে, এই লাইকি প্রেমী অকল যেরা আছইন সব। এই যে টিকটক ব্যাগ। এই লালগু, সাদাগু, কালাগু নাই? আছে তো, অনু কালা। ও দিলা। সাদা। ও গোলাপিগু। এই যে লাল। ওই লালগু। হয়। এই যে। আর নু পিঙ্ক, পিঙ্কগু। এই যে। তা কত করি ভাই? 150, যেটা নিবেন 150। 150র ব্যাগ 150 নি? হ্যাঁ, 150র ব্যাগ 150। সীমিত সময়ের জন্য 150র ব্যাগ 150। কালারে কালারে। ওই, 150। 150র গু 150 নি? হয়, হয়, 150র ব্যাগ 150। না, না। লালগু। 150র গু 150। 150র গু 150। লালগু, কালাগু। তারা তোমার ভাষা বুঝে না, তুমি কিতা মাতো ইতা? আমি তাদেরকে করছিলাম। কিতা করছিলা? মানে আমি তাদেরকে করছিলাম যে সাদাগু না কালাগু, কোনগু? তারা বুঝে না তো। কোনগু বুঝে না। তারা কি বলে? এটা কিতা ভাই, মারামারি নি? এটা এই নি? কোনগু মাথা, সাদাগু না কালাগু? কোনটা ফুটাইতে, সাদাগু না কালাগু? ভাইয়ে বুঝিলিছে নে। জক, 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 তাই না? এই গো আত্তির মুখে। হামাইতি নি, হামাইতি নি। কিলা আমার? ওর ভিতরে এত খোল্লা হারাই দিবে। তুই আমার। তোর ভিডিও করবো। তুই আমার, তোর ভিডিও করবো। আমার 50 টাকা করি। না। সো ভিউয়ার্স, ভিডিওত লাইক দিবা, শেয়ার করবা, কমেন্টস করবা, আর লাভ রিয়েক্ট দিবা। আহা দিতা না নি? আহা, কোনো সময় দেওয়া যাবে না। রাগর রিয়েক্ট। হ্যাঁ? ঠিক আছে ভাই। আচ্ছা, অবশ্যই। ও লো, লো। কত করি ভাই এটা? 10টা 20 টাকা বুঝি। সময় সময় দৌড়ে বা। পুরুতা মানুষ দিলাও। তো ভিউয়ার্স, আমি গুল্লি কররাম। কারে কররায়? ও বেলুন রে। দেখো রো। বেলুনর দুইটা চোখ, বেলুনর দুই নালা বন্দুক। গুল্লি মারিয়া বেলুন ফুটাইলিমু সব টিম। পারছো না? তুই মারি দে। না, মারি দে, সব টিম মারি দে। ফুটের নি, দেখা আমার ফুটের, দেখা যার রে বাবা। দেখা যার নি। হয়। ভিউয়ার্স, দেখা এ নাবি, আসাও মারি দিবি। চকুত মারলে চোখ নষ্ট হয়ে যাবে, ভিউয়ার্স, না নি? হয়, হয়। আমাকে মারি দিলে। তুই মারি দিলে। আমার বাড়ি আর ওই দে। বাড়ি আর। আসাও মারি দিছস মনে কর। ভিউয়ার্স, সকল আস্তা আস্তা কিতা করে চলে যায়। তো ভিউয়ার্স, দেখতা পাররা। আইবা, মেলাটা দেখবা, খুব সুন্দর। বাক্কা দিন পরে, করোনা পরে মেলা অইছে না নি? করোনার লাগি অফ আছলো ই মেলাটা। ই মেলাটা আসলে সিলেটের সবর লাগি এনজয়জনক একটা মেলা। আইবা, সব আইবা। রাত একটু সময় হইলে যাইতা কি হয় না? ইয়া, আইগো কই উঠছে বে? এ ভাইয়া, আমরা তুরা ভিডিও তুলুক্কা। জি ভাই, কিতা কইতাম ভাই, মেলাতে তো মাথা নষ্ট, মানুষ দেখিয়া। মানুষ দেখিয়া? জি ভাই, মাথা নষ্ট। জি ভাই, মাথা নষ্ট। ভাই, কিছু কইতাম নি, কইতাম ভাই। খবর আছে, ভাই। কিতা কইবা? ভাই, এই গাড়ি সিঙ্গেল মানুষ। হ্যাঁ। এটা দেখিয়া তো ভাইর কষ্ট লাগে, কষ্ট লাগে। ও, অনো লাগে। না, না। ভিউয়ার্স, আপনারা দেখতা পাররা, আমরা এই মুহূর্তে মেলাতে পাইছি আমরার সিলেটর সব থেকে junior YouTuber Abid blogs. তো আপনারা অবশ্যই তানোর সম্পর্কে জানইন। তো অবশ্যই ভিউয়ার্স, আপনারা সবাই তারে সাপোর্ট করবা, ভিডিও বেশি বেশি করি দেখবা, আপনারা উৎসাহিত করবা। ইনশাআল্লাহ আপনারা সবার ভালোবাসা, সাপোর্ট, দোয়া পাইলে সবাই একদিন ইনশাআল্লাহ আগামীতে সিলেটর একটা ভালা পজিশনে যেতে পারবো। তো অবশ্যই তার লিংক আপনারা ভিডিও ডিসক্রিপশন বক্সো পাইবা, তো অবশ্যই সাপোর্ট করবা। তো ভিউয়ার্স, আপনারা দেখতা পারছইন, আমরা এখন আমরা সিলেটর একজন জুনিয়র ইউটিউবারর লাগাল পাইছলাম। তো আপনারা দেখছইন তার ব্লগ, আপনারা সবে চিনইন। মাততা পারইন না, শুনতাও পারইন না তাইন, কিন্তু তাইন ভিডিওর মাঝে টাইটেল ইউজ করিয়া, মানে ল্যাঙ্গুয়েজ লেখিয়া তাইন মানে ব্লগ করইন। আমি তার ব্লগ দেখছি, স্পেশালি আমার খুব ভালা লাগে তার ব্লগগুলা দেখতে। তো অবশ্যই আপনারা সবে তারে সাপোর্ট করবা, ভিডিও দেখবা আপনারা সবে। নাকি দেখো বন্ধু? হয়, তার ভিডিও দেখবা, সাপোর্ট দেখবা সবে। আর লগে লগে আমরারও দেখবা। হয়। Light, light. কত করে ভাই ইটা লাইট? মানে এগুলো কত করে এগুলা? হ্যাঁ, 600 টাকা। তো ভিউয়ার্স, দেখতা পাররা, আমরা আপনারারে আটি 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 সবটা দেখাইরাম। পেটো লাগি গেছে। ওই খাইলিমু, খাইলিমু গিয়া, কিতা খাইতা? চিপস নি? যেটা পাইমু ওটা। না, বুঝি না, বগুড়া দই বেচে, ওটা খাওয়া লাগবো। কেন? ও সামনে। বাড়ি খাই দিমু। তো কথা হইছে ভিউয়ার্স, মেলাত আমি সর্বপ্রথম আমার কথা আছলো, মেলা যেদিন উদ্বোধন হইছিল এদিন। উষ্টা খাইবা, সামনে দে। ও ভাই, গিয়া ও ভাই, হামাই যাবো। হামাই রে। তো যেদিন আমার মানে ফার্স্ট মেলা মানে উদ্বোধন হইছে, ওইদিন আমার কথা আছলো, বাট আসলে কিছু সময়র অভাবর কারণে আর আওয়া হইছে না। আর আমার বন্ধু তো সেলিব্রিটি পারসন, তাইন হচ্ছেন লাইকি সেলিব্রিটি, তানোর শিডিউল মিলে না তুকাইতে তুকাইতে। বাদে এসে আমি লালগু না কালাগু সাদাগু কইয়া কইয়া বাদে এসে শিডিউল বার করছি। পাম দিস না, পাম দিস না। সো ভিউয়ার্স, আপনারা দেখতা পাররা, আমরা সব আপনারারে মেলা দেখাইলাম ঘুরিয়া ঘুরিয়া, মোটামুটি কম বেশ সব দেখাইছি। আশা করি আপনারা সব ভালা লাগবো। সো অবশ্যই আপনারা আইবা, যারা যারা মেলাত এখনো আইছইন না। আর please viewers, comments করি জানাইবা যে ভিডিও কিলান হইছে, ভিডিওত লাইক দিবা, শেয়ার করি দেখার সুযোগ করি দিবা। আর অবশ্যই অবশ্যই ভিডিও ভালা লাগে থাকে, অবশ্যই আমার চ্যানেল আপনারা সাবস্ক্রাইব করতে ভুলবা না। আর thank you বন্ধু অমিত রে, বন্ধু কষ্ট করছইন, আইবা মেলা সব। সো ভিউয়ার্স, ওর কাছে আজকে ভিডিও, ভালা থাকবা, সুস্থ থাকবা, দেখা হবে next video, next topic. ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।